দরগার কমিটির মানষে তুমার আমারে মারতো পাগল অইয়া। আমি দরগাত ঢুকতে পারি না। ওই যে আমি আচ্ছা কথা কইছি, তারা কোরআন শরীফ বেচিলায়, ছাগল বেচিলায়, টেকা তুলিয়া নিয়া গিয়া বাড়ি করে। একটা মাইনষে মুরুগ দিলে, মুরুগটা পর্যন্ত পাগল ফকিরে রাস্তা কিনে দিই। পাগলরে রাস্তা দুই মুরুগ আইনা ছাড়ি দে মাইনষে কবরস্থানো। পাগল অকলতে ধরলে তারা আমারে মারে। তারা নিয়া খাইতো, পাগলে খাইতো না, পাগলর জান নাই। পাগলর জান মনে হয় বলদা দি বানাইছে আল্লাহ। আর তারা তা বানাইছে সোনা দি। তারা এক জোড়া জুতা চুরি অইছে করি ক্যামেরা টানাইছে। আর এই যে বিন্দু বিন্দুরা আয়, ঢাকার থাকি, চিটাং থাকি, রংপুর থাকি, দিনাজপুর থাকি, বগুড়ার থাকি, তারার জিনিসটা অইলে ক্যামেরা টানায় না। আর তারার এক জোড়া জুতা নাই অইছে করি ক্যামেরা টানাইয়া। আর নাইলে এই যে বারা বারা মানুষ আয়, এরার মোবাইল যে নাই, ও জুতা নাই, ও ক্যামেরা টানায় না, কেনে চুরি করে শুরু করে। ওই চুর যতটা আছে, সব তিনটে রাত আছে। দরগার যতটা স্টাফ আছে, একবারে চৌকিদার থাকি লাগাইয়া, একবারে পুলিশ প্রশাসন থাকি লাগাইয়া। আর নাইলে 15 দিনের জেল বার হইয়া আইও চুর। আমারে দরগাত ঢুকবা লাগি দেন না, আমি এই কথার কওয়ার কারণে। তারা কোরআন শরীফ বেচিলায়, কবুতর বেচিলায়, আস মুরুগ দিলে বেচিলায়, ডেগের টেকা তুলিয়া নেয় কি? মুতল্লিরা নে, খাদিমরা নে, তারা ভাগ করিয়া নিয়ে তারার বাড়ি করে। চুরের ঘরে চুর অকলতে নিয়া বিল্ডিং বানার, টাওয়ার বানার। ভাড়া দের অমুক জাগাত, অমুক জাগাত, একটারও পাঁচটা, সাতটা, আটটা ওই টাওয়ার। ঠিক আছে। এটা টেকা পায় কই চুরের ঘরে চুর অকলতে?